한국 와서 사귄 친구들 많아요? 아니요. 바빠서 많이 못 사귀었어요. 한국 친구들은 많아요? 많이 없어요. 제 친구들은 다 미국에서 자란 사람들이에요. 스티브도 미국 사람이에요? 스티브도 미국에서 자랐지만 한국에서 태어난 친구예요. 아, 그래요? 몰랐네요. 네. 그래서 스티브가 한국을 좋아해요. 그럼 한국 친구들 더 사귀어요. 그러고 싶어요. 그런데 한국어를 아직 배우고 있어서 어려워요. 그래도 다니엘 씨, 한국어 많이 늘었어요. 고마워요. 지난 학기에 들은 수업에서 많이 배웠어요.